예배를 통해서 우리가 한 주간 승리하는 최고의 축복을 하나님이 주실 줄 믿습니다. 本日の週一礼拝を通して私たちがこれからの1週間完全に勝利することを信じます。 예배는 승리를 누리는 것입니다. 礼拝とは勝利を味わうことです。 마귀로부터 이 세상의 이 사탄 마귀로부터 우리가 승리한 것을 감사해서 찬양을 드리는 것입니다. 悪魔に対して勝利したことを感謝して捧げるものが礼拝です。 만약에 내가 마귀에게 설령 치고 실패했더라도 다시 예배 드릴 때 승리하게 됩니다. もし私が悪魔に騙されて負けてしまったとしても、もう一度勝利をするときにまた回復することができます。 앞으로 이 성경에 나와 있듯이 갈수록 양극화가 일어납니다. 聖書に書いてある通り、時代が進むほど両極化が進んでいくでしょう。 예배를 드리는 사람은 갈수록 정말 행복해지고 축복받고 세계복음을 하는 것이고 礼拝する人はますます祝福されて幸せになって成功して世界福音化します。 우상을 숭배하는 사람은 갈수록 지옥이 되는 것을 알 수가 있습니다. 一方で偶像崇拝をする人はますます苦しんで地獄になってしまうことが分かるようになるでしょう。 불신자가 우상을 숭배하는 거나 하나님께 예배드리는 거나 다 똑같다면 누가 예수를 믿겠습니까? 確かにその通りです。誠の神様に礼拝するのと偶像の神々に偶像崇拝するのとで何の差もなかったら、何の違いもなかったら誰がイエス様を信じるでしょうか。 분명히 이 성경을 통해서 하나님은 완전히 다른 것을 하나님께 예배드리는 자에게는 최고의 은혜와 축복이 임하고 우상 숭배하는 때는 최고의 저주가 말할 수 없는 저주가 임한다는 것이 이 성경의 내용입니다. 今迎えている収穫の時代としてイエス様に神様に礼拝する人はますます祝福され、そして偶像崇拝する人々はますます滅んでいってしまうということがこの聖書に書いてある通りはっきりと分かるようになります。 그래서 우리는 예배를 성공하기 위해서 오늘 이렇게 하나님께 예배를 드리는 것입니다. その中で今日も私たちは礼拝に成功するためにこのように集まり礼拝をしています。 예배랑 얼마나 복되고 축복인지를 모릅니다. 礼拝がどれほどの祝福で幸いであるか計り知れません。 예배를 통해서는 모든 은혜가 임하는 것입니다. 礼拝を通して全ての恵みが与えられます。 마귀가 떠납니다. 悪魔が去っていきます。 여기 오늘 본문은 이 예배 드리는 모습과 또 하나님의 진노 심판이 임하는 내용이 두 내용이 기록되어 있어요. 今日の15章を見てみると、神様の生徒たちが神様に礼拝する姿と、そしてこのように裁きが下る姿、この2つが描かれています。 1절에서 4절까지는 하나님께 예배드리는 내용과 5절부터 8절까지는 하나님의 심판이 임하는 내용입니다. 1節から4節までは神様に礼拝する内容、5節から8節までは神様の裁きが下る内容です。 우리가 계시록 하면은 하나님의 심판, 하나님의 심판, 진노 이걸 우리는 알고 있습니다. 黙示録というとついつい神様の御怒りとか神様の裁きというイメージが湧きます。 그런데 그게 전부가 아니라 예배의 내용이 많이 기록되어 있어요. ですがそれで全てではなく礼拝する姿がたくさん書いてあります。 그래서 이 세상의 말세가 될수록 예배를 잘 드려야 한다는 것을 알 수가 있습니다. ですから黙示録を通して世の終わりの時代であればあるほど私たちが礼拝しなければならないということがよくわかります。 예배를 모르고 우상 숭배하는 사람들은 정말 진노와 재앙이 계속 임하는 내용이고 16장에 보면 완전히 살 수 없을 만큼 재앙이 옵니다. 礼拝をしない人々にはますます苦しみと災いが下るしかありません。この後の16章を見てみると生きていくことができないくらいの大きな災いが下ることがわかります。 근데 예배드리는 자에게는 아무 재앙이 임하지 않고 전자 하나님의 그 모든 축복을 누리는 그런 삶을 살 수 있습니다. ですが礼拝する者はそのような災いが一切下ることなく神様に守られて祝福される生活があることがわかります。 그래서 우리가 첫 번째 대지가 예배는 누가 드릴 수 있냐? 하나님의 자녀, 하나님만 섬기는 하나님의 자녀가 드릴 수 있습니다. そこで一番です。礼拝は誰だけができることか。神様を信じる神様の子供だけが礼拝できます。 다시 말해서 사탄에게 승리한, 사탄의 종에서 해방된, 사탄에게 승리한 자들만 드릴 수 있는 것이 예배입니다. 言い換えればサタンの奴隷から解放されてサタンを打ち砕いてサタンに勝利した勝利者たちだけが礼拝できるということです。 그래서 15장 2절에는 또 내가 보니 불이 섞인 유리바다 같은 것이 있고 짐승과 그의 우상과 그의 이름의 수를 이기고 벗어난 자들이 유리바닷가에 서서 하나님의
허문 거를 가지고 이제 찬양을 드리는 것입니다. ですから黙示録15章2節を見てみると、私は火の混じったガラスの海のようなものを見た。獣とその像とその名を示す数字とに打ち勝った人々が神の盾事を手にしてこのガラスの海のほとりに立っていた。 인간은 두 종류로 나눠집니다. 하나는 마귀의 인을 받은 사람들과 하나님의 인을 받은 사람들로 나눠집니다. 人々は2つの種類に分けられます。悪魔の印を受けているものと神様の印を受けているものです。 마귀의 인을 받은 사람은 이제 지옥 갈 수밖에 없어요. 悪魔の印を受けているものは地獄に行くしかあり 이 ません。 가기 전에 살 수 없는 만큼 이 땅에서 고통의 심판을 받습니다. 生きていくことができないくらいひどい災いの中で裁かれるしかありません。 그런데 하나님의 인을 받은 사람은 예배자로 승리하는 것입니다. ですが神様の印を受けた者は礼拝者として勝利します。 하나님의 인을 어떻게 받냐? 예수님을 영접할 때 성령이 임합니다. では神様の印をどのように受けたのでしょうか。私たちはイエス様を受け入れたときに聖霊様が私たちの中に入りました。 그래서 요한복음 14장 16절에는 내가 보혜사 성령을 너에게 보내주겠다. ヨハネ14章16節を見てみるとイエス様がおっしゃいます。私はもう一人の助け主をあなた方に与えます。 그래서 영원토록 보혜사 성령이 너희와 함께 있을 것이다. その助け主、つまり聖霊様がいつまでもあなた方と共にいるためです。 그걸 또 20절에 이렇게 설명합니다. さらにヨハネ14章20節にはこう書いてあります。 내가 아버지 안에 있는 것처럼 또 내가 너희 안에 있고 너희가 내 안에 있으리라. その日には私が父におりあなた方が私におり私があなた方におることがあなた方に分かります。 성부 성자는 한 분 하나님, 삼위일체 どういう 하나님입니다. ことでしょうか。三位一体の神様、父、御子、聖霊の神様は三位一体の神様です。 세 명의 하나님이 아니라 한 분의 하나님이에요. 三人の神様がバラバラにいるのではなく一人の神様です。 그와 같이 나와 너희 성도가 하나가 된다. そのように一つになっているように私と生徒であるあなたが一つになるということです。 그리고 예수님이 승리한 것처럼 승리했기 때문에 우리도 승리하는 거죠. 私たちはイエス様と一つになっているのでイエス様が勝利なさったから私たちも勝利しています。 성령이 들어왔기 때문에 우리는 승리하는 것입니다. 聖霊様によってイエス様と一つになっているから私たちは勝利します。 승리했다는 증거로 예배를 드리는 것입니다. そして勝利したという証拠として礼拝します。 우리가 착각을 해요. 내가 한 주간 실패했기 때문에 나는 예배 드릴 자격도 없다. 이것은 내 생각이고 사탄의 생각입니다. 私たちは勘違いしがちです。先週1週間もう失敗ばかりのひどい1週間を過ごしてしまった。こんなんでとても礼拝する面目がないと思うかもしれませんが、それは私たちの考えであり悪魔の与える考えです。 우리 안에 성령이 들어오셨어요. 私たちの中に聖霊様がおられます。 그리스도와 우리가 하나가 되었어요. キリストと私たちは一つになりました。 우리는 멸망받을 수도 없고 지옥 갈 자격도 없어요. 私たちは滅びることも地獄に行くこともありません。 다만 마귀에게 속는 것뿐이에요. ただ時たま悪魔に騙されてしまう 뭐 だけ 어떻게 で 하면 す。 됩니까? 싸우는 것이에요. ではどうすればいいでしょうか。戦いましょう。 싸우지 않았기 때문에 졌던 거예요. これまで負けていたのは戦っていなかったからです。 에베소 6장 12절에는 그래서 우리 싸움은 혈과 육의 싸움이 아니라 エペソ6章12節にあるように私たちの格闘は血肉に対するものではなく 이 마귀와 싸웁니다. 悪魔との戦いです。 그러니까 실패하는 이유가 뭐냐? 마귀를 모르고 마귀에 대한 이 미움이 없기 때문에 그렇습니다. 私たちが失敗してしまうのは悪魔の存在を見落として悪魔への敵意を持たないからです。 마귀에 대해서는 미움을 가져야 합니다. 悪魔に対しては敵意を持ちましょ 하나님의 성품은 마귀를 정말 미워합니다. う。なぜなら神様のご性質が悪魔に対する敵意だからで 그래서 す。 심판하는 것이에요. だから悪魔に対しては裁きます。 그러나 사람에 대해서는 무한전 사랑을 가지고 で 있습니다. すが神様のご性質は人に対しては限りない愛を持っておられます。 사람은 어떤 사람? 자기 자녀. 人とは私たち神様の子供であるわけです。 하나님의 자녀들에게는 무한 사랑. 神様の子供には限りない愛です。 우리도 마찬가지로 하나님에 대한 무한 사랑. では神様と一つになっている私たちも神様に対しては限りない愛、 또 성도들에 대한 사랑. 生徒同士に対しても限りない愛、 또 마귀에 대해서는 미움. 悪魔に対しては敵意。 그러면 승리해요. こうなれば勝利します。 우리가 그런 누림 있기를 주의 이름으로 축복합니다. このような味わいがあることを願います。 그래서 에베소 이 교회에게 계시록 2장에 보면 이렇게 말하고 있습니다. このように霊的戦いしたエペソ教会に対して黙示録2章7節にはこのように書かれていま 너희가 す。 첫사랑을 잃어버렸다. あなた方が初めの愛を失ってしまった。 성품박을 너무 좋아서 막 예배드리고 기도하고 찬송하고 그런 좋았던 것들이 사라지게 됐단 말이죠. 救われたばかりの頃は本当に神様に感謝して救いに感謝して神様を愛して喜びながら礼拝していたその初めの愛が冷えてしまったと。 예배가 부담스럽고 예배 드리기 싫고 그게 바로 이제
첫사랑이 사라진 거예요. 礼拝がやりたくないのにやらなければならないものになってしまったならば、それは初めの愛が冷めてしまったということです。 그럼 마귀에게 지는 거예요. そうなると悪魔に負けてしまいます。 주님이 이렇게 말씀해. だからイエス様はこう言われました。 성령이 너희 귀가 있는 자는 성령이 하는 말씀을 들으라. 耳のある者は耳のある者は御霊が諸教会に言われることを聞きなさい。 승리하는 자는 생명의 멸관을 받으리라. 勝利を得る者に私は命の冠を与えよう。 우리가 승리하도록 하나님 말씀을 주신 거예요. 私たちが勝利を得ることができるように礼拝で御言葉が与えられます。 마귀에게 이기도록. 悪魔に勝てるように 그래서 で 우리 す。 모든 성도들이 이 마귀에 이기는 삶, 이 승리자의 삶, 예배자의 삶을 살기를 주의 이름으로 축복합니다. ですから全生徒の皆さんが悪魔に勝利する生活、勝利者の生活をなさることを願います。 두 번째로 그러면 승리자들은 어떤 예배를 드느냐? 바로 어린 양의 이 노래를 부릅니다. では2つ目です。勝利者たちの礼拝はどんな内容でしょうか。それが子羊の歌です。 그러면서 3절에 보면은 하나님의 종 모세의 노래, 어린 양의 노래 이렇게 같은 줄에 기록되어 있습니다. 3節を見てみると、神のしもべモーセの歌と子羊の歌を歌ったと書いてあります。 그것은 따로따로의 노래가 아닙니다. 모세의 노래가 바로 어린 양의 노래와 같은 내용이에요. これは別々の歌ではなく、モーセの歌がすなわち子羊の歌です。 모세의 노래가 어디에 있냐면 출애굽기 15장에 있습니다. モーセの歌はどこに書かれているか、出エジプト記15章に書いてあります。 이스라엘 백성들이 400년 동안 노예 생활을 하다가 해방돼서 부른 노래입니다. イスラエルの民たちが400年間の奴隷生活から解放された時に歌った歌です。 원래 언약을 가지고 하나님께 예배드리도록 특별히 이스라엘 백성을 선택했습니다. イスラエルの民たちは特別に神様に選ばれて、契約が与えられて、神様に礼拝するために選ばれた民です。 사탄을 이기는 비밀을 주셨어요. 悪魔に勝つ秘訣も与えられていまし 창세 た。 3장 15절에 언약을 주셨어요. 創世記3章15節の約束が与えられていました。 근데 잃어버렸어 그걸. ですが、それを忘れてしまいます。 그래서 애굽의 노예가 됐어요. その結果、エジプトの奴隷になりました。 파로의 노예가 됐어요. パロの奴隷になりました。 파로는 사탄을 의미하고 애굽은 사탄의 나라를 말합니다. パロはサタンを意味しますし、エジプトはサタンの国を意味します。 거기서 모세를 통해서 해방을 시켰어요. ですが、そんな奴隷の状態からモーセを通して解放されました。 이제 드디어 노예에서 벗어나서 이제 가나안 땅을 갑니다. いよいよこの奴隷状態から解放されてカナンの地に向かいます。 근데 모세가 이런 말을 했어요. 이제 파로에게 モーセはパロにこう言いました。 우리가 하나님께 예배드리고 가야 하기 때문에 피제사를 드리기 위해서 예배드리도록 우리를 해방시켜달라 이렇게 말을 했습니다. 私たちが神様に礼拝するため、生贄を捧げるために3日の道のりを行かなければならない。そのために解放してくれと最初パロに言ったわけです。 파로는 절대 그걸 허락을 안 해요. パロは絶対に許しません。 즉 말해서 성도가 예배드리는 것을 사단은 가장 싫어합니다. どういうことかというと、サタンは生徒が礼拝することを一番憎むということです。 우리가 예배드리는 것을 사단은 알고 있어요. 私たちが礼拝することの重要性を悪魔は知っています。 우리가 예배드리면 사단은 깨져요. 私たちが礼拝すれば悪魔は打ち砕かれることを知っています。 사단의 나라는 무너집니다. サタンの国は崩れてしまうことを知っています。 알기 때문에 허락을 안 했어요. だからこそ絶対に礼拝には行かせられないと許さなかったわけです。 그래서 하나님이 양을 잡아서 피를 바르라 문선주와 문지방에. そこで神様は言われました。子羊の血をほふってカモイと門中に塗りなさい。 그 바르는 날 이 마귀의 머리가 깨졌어요. 子羊の血を塗ったその夜、悪魔の頭は踏み砕かれまし 다시 た。 말해서 큰 아들이 다 죽었어요. ウイゴたちがみんな撃たれます。 가축들도 다 큰 새끼 가축은 다 죽었어요. 人だけではなく家畜に至るまでウイゴが全部撃たれます。 그럼 끝나야 하는데 이 이스라엘 백성들이 가나안 땅을 가려고 가는데 이 군사들이 또 따라오는 거예요. ではここでもう両手を挙げて降伏しなければならないんですが、最後までしつこくエジプトの地を出て航海の前にたどり着いたイスラエルの民たちに対して軍隊を引き連れて追跡してくるわけです。 마귀는 이렇게 끈질깁니다. 우리가 예배 못 드리도록. 悪魔はこのようにしつこく働きます。私たちが礼拝できないように。 근데 하나님도 참 멋지요. 이 이스라엘 백성들을 그냥 데려가지 않고 이 바다로 홍해 바다로 이스라엘 백성들을 인도해 가요. ですが神様も素晴らしい方で、イスラエルの民たちをカナンに行くためには通常は陸路を使うのですが、神様はあえて海の方に導かれました。 이스라엘 백성들은 그냥 이끄는 대로 가야죠. イスラエルの民たちはただ導かれるまま進むしかあり 근데 ません。 바다가 보여요. ですが前面に海が見えてくるわけです。 어떻게 이걸 건너가지? どうやってこの海を渡ろうか。 근데 뒤를 보니까 애굽
뭐 말바굽 소리가 나고 전차 소리가 나서 보니까 애국 군대가 찾아오는 거예요. そう戸惑っている 쫓아오는 うち 거예요. に後ろの背後から馬のひづめの音と馬車と戦車の音が聞こえて、振り返ったらエジプトのパロの軍隊が自分たちに迫ってきているわけです。 얼마나 그 파닉이 되겠어요. 얼마나 두려움이 되겠어요. どんなにパニック状態になったでしょ 뭐 하나님을 원망하고 う。だから神様を恨んで 뭐 모세를 막 원망하고 モーセを罵ります。 차라리 노예가 좋은데 왜 노예에서 해방시켜가지고 이렇게 죽게 하느냐. いっそのことエジプトの奴隷だったままの方が良かった。私たちをわざわざ解放したのはこんなところまで連れてきて犬死にさせるつもりだったのかと罵ります。 근데 모세가 너희들 조용히 가만히 있어라. ですがモーセは言います。あなた方は黙って今日神様がなさる見業を見なさい。 하나님이 하시는 구원을 보라. 神様がなさる見救いを見なさい。 점점점 군대들이 찾아와 どん 가까워요. どん軍隊は迫ってきます。 근데 바다가 열리는 거예요. その時紅海が切り開かれました。 바다가 길이 생겼어요. 乾いた地面が現れるわけで 그러니까 す。 막 이스라엘 백성들은 바다를 길이 되었으니까 건너가죠. イスラエルの民たちはその切り開かれた海を渡って進みます。 자, 건너간 뒤에 이제 애굽의 군대들이 바닷속에 들어왔어요. イスラエルの民たちが渡り切った後、エジプトの軍隊も同じ道を通って追いかけてきました。 근데 그때 바다의 물이 도로 합쳐졌어요. その時また海が元通りに戻ってパロの軍隊は全部飲み込まれてしまいます。 하나님의 작전은 그 애굽의 군대를 다 죽이기 위해서 그랬던 거죠. 神様はなぜあえて紅海を通らせたのか、このエジプトの軍隊を全部滅ぼすためでした。 하나님은 얼마나 완벽한 구원자이신가를 이스라엘 백성에 알려주기 위해서. それと同時に神様がどれほど完璧な救いをくださるのかをイスラエルの民たちに見せるためです。 그러니까 감동이 돼가지고 막 이제 찬양을 부르는 거예요. ですからこの奇跡の後、出エジプト記15章で感動したイスラエルの民たちが 아니, 歌を歌うわけです。 조금 전까지만 해도 원망 불편했던 사람이 이제는 막 감동이 돼가지고 막 모세와 함께 노래를 부르는 つ 거죠. い先ほどまで不平不満でモーセを罵っていた人たちがもうくるっと手のひらを変えて神様をモーセを賛美するわけです。 그게 우리 구원받은 자의 노래입니다. これがこのモーセの歌、子羊の歌です。 그러니까 우리가 여러 가지 문제가 있고 불신앙이 하더라도 찬양하고 예배드리면 다 끝나요. ですから私たちが不信仰するようなこと、不満に思うようなことがあっても、私たちが賛美をしながら信じている時に全て変えられます。 그 모세를 통해서 주신 그 구원과 우리가 받은 구원과 똑같은 거예요. このモーセを通して与えられた救いと私たちが受けた救いも同じです。 우리 구원이 뭔가를 하나님이 우리에게 알려주기 위해서 이 출애굽 사건, 애굽의 에서 종됐던 사건에서 해방된 그 스토리를 그 역사를 만드신 것입니다. 私たちが悪魔の奴隷から救われたということがどういうことなのかをもっと分かりやすいように、エジプトの奴隷から救われたイスラエルの民というこのエピソードを通してもっと具体的に教えてくださっているわけです。 그래서 구약 신학자들은 이 구약의 그 애굽의 출애굽에서 된 사건이 바로 죄에서 구원이 아니라 마귀에서 구원이다고 바로 설명하고 있습니다. ですから旧約の神学者たちはこのイスラエルの民たちのエジプトからの救いは罪からの救いだけではなく悪魔からの救いを意味していると解釈しています。 아니 바로가 뭐 죄입니까? 바로 사탄이지. そうでしょう。パロが罪ですか？パロはサタンです。 자기를 노예로 삼았단 말이죠. 自分たちを奴隷にしていました。 그 마귀란 말이죠. 悪魔です。 이 애굽의 나라는 바로 마귀의 나라. エジプトの国はサタンの国。 거기서 노예 생활했단 말이죠. そこで奴隷生活していま 거기서 した。 해방된 거예요. そこから解放されま 그래서 した。 우리의 구원은 바로 창세기 3장 15절에 여자의 후손을 통해서 사탄의 머리가 깨지고 우리가 마귀에서 해방된 것입니다. ですから私たちの救いは他でもなく創世記3章15節、女の子孫が私たちを奴隷にしていた悪魔の頭を踏み砕いて悪魔の奴隷から解放されたことです。 그걸 찬양해요. そのことを賛美します。 죄를 용서받은 것도 찬양하고. 罪を許されたことも賛美し 근데 ます。 성경 찬송가 보면은 죄 용서는 찬송밖에 없어요. なんですが、いざ賛美歌を見てみると罪からの贖いの賛美の方が量が多くなってしまっています。 대부분이 다 모든 찬송가가 그 구원이 뭐냐? 죄를 용서받은 것이만 이 내용이 ほ 기록되어 とん 있어요. ど救いに感謝する賛美が贖いの感謝、罪から救われたことを感謝という内容にとどまっています。 마귀에서 해방된 것도 알아야 한단 말이죠. 悪魔から解放された救いについても知らなければなりません。 그 두 가지를 알고 구원받아야 완전한 구원이 되는 거예요. この2つの両面をしっかりと信じてこそ完璧な救いを味わえます。 가문 대대로 내려오는 영적 문제가 끝나요. 私の家系代々に流れてきていたサタンの与える霊的問題が終わります。 우리 그 할머니의 그 친정 어머니가 정신 문제가 있어서 다시 말해서 귀신에게
공격당해가지고 힘들다가 그 옛날 100년도 지난 그때 예수를 믿었어요. 私の家系もそうです。私の祖母の義母、私の祖母の義理の母がもう100年も前の方ですが、もう精神的に霊的問題で本当に苦しむ中、イエス様を信じました。 그래 예수 믿고 참 얼마나 이 해방되니까 기쁘겠어요. 그리고 며느리하고 열심히 교회를 다녔어요. イエス様を信じて問題が癒されたことが本当に感謝で、自分が信じるだけではなく、自分の嫁、つまり私の祖母にあたるわけですが、自分の嫁まで一緒に教会に連れて行って一生懸命信仰生活されました。 그 며느리의 남편은 출세했어요. 그 전주에 상업은행이 있었는데 조선 상업은행 지점장을 했어요. そしてこの嫁の夫も非常に祝福されて、その昔の時代に商業銀行の支店長を務めるくらいに出世しました。 근데 이 지점장의 아들은 큰 아들은 그때 절대 들어갈 수 없는 한 도에서 한 현에서 한 명밖에 들어갈까 말까 하는 서울 의대를 들어갔어요. そしてその嫁の息子も祝福されて、もうその県で一人入学できるかどうかという、もう帝国大学に入学するというものすごい成功をします。 예배드리면 이런 우상 숭배에다가 예배드리니까 막 이렇게 하나님이 축복하시는 거예요. 偶像崇拝から解放されて礼拝者になることで神様がこんなに祝福されるということがわかります。 그런데요, 이제 그 출세하니까 점점 엄청난 이제 뭐 출세를 하고 바빠지니까 예수님을 믿지만 하나님만 사랑하지만 교회를 갈수록 잘 못 가고 예배를 못 드리는 거죠. ですがそのように出世して成功した結果、もちろんクリスチャンですし神様のことも信じるんですが、もう仕事で忙しくなってなかなか礼拝をしなくなったわけです。 뭐 창세 3장 15절 저는 모르지 않아요. 創世記3章15節もまだまだわからない方々でしたので、霊的戦いが礼拝であるということも知りません。 그 이제 그 서울대 의대를 간 사람 아들도 큰 아들도 의사가 됐어요. 또 その帝国大学に入った人の息子さんも同じく大学の医学部に入って医者になりました。 정신과 의사가 됐어요. 精神科の医者になりまし 근데 た。 인생이 불행하게 끝났어요. ですが 인생이 너무 불행하게 끝났다고. ですが 죽었어요. 人生がすごく不幸な終わり方をしてしまってい 그 ます。 충격받아서 부부가 빨리 죽었어요. そしてその死に衝撃を受けて、その両親も早くに亡くなってしまいました。 그렇게 다 출세하고 あんなに出世して成功したのにです。 영적 문제가 또 오는 거예요. 神様の子供何にもかかわらず霊的問題がぶり返したわけです。 우리 형제들도 그런 영적 문제가 왔어요. 私の兄弟たちにもその同じ家系の霊的問題が来ました。 당연히 이 복음을 정확히 알아서 승리했습니다. 当然神様の子供であるだけではなく、この福音を創世記3章15節の福音を信じて勝利しました。 왜 죄만 용서하면 됐지, 그 복음이면 됐지, 무슨 창세 3장 15절 그렇게 매주마다 강단에서 이렇게 설교하느냐, 이게 듣기 싫은 분들도 있을 거예요. なんでサタンのこと、サタンからの解放のことを言うんだ、罪の許しだって救いだろうと、この創世記3章15節の話をあまり聞きたがらない方々もいるでしょう。 그러면요, 보세요. 집안에 대대로 내려온 영적 문제가 이게 내 문제가 아니라니까 집안부터 내려온 이 마귀의 귀신의 문제가 끝나지 않는다니까. でもそうなるとどうなるのか。今私たちにある問題は実は自分の代から始まったものではなく、先祖代々にわたって何度も続いてきたこの霊的問題です。それがまた自分の代でぶり返してしまいます。 자기 자녀들에게 손자들에게 계속된다니까. 自分の子供に孫たちに続きます。 누구를 위해서 예수를 믿습니까? 誰のためにイエス様を信じていますか？ 누구를 위해서 이 복음을, 이 창세 3장 15절의 원색 복음을 안 믿으려고 그래요? なぜ一体誰のためにこの創世記3章15節の現職福音を信じようとしないのでしょ 마귀가 좋아하는 얘기예요. う。それは悪魔が喜ぶことではないでしょうか。 마귀가 정말 미흡다면 이거 복음밖에 없다는 걸 알게 돼요. 自分だけではなく、自分家系代々にこのように働いてきた悪魔に敵意を持つならば、この大なるキリスト、創世記3章15節をつかむしかありません。 왜 열심히 교회 다니는데도 이 영적 문제, 귀신 문제가 집안에 오냔 말이에요. 自分の家系は何代もクリスチャンの家系なのに、なぜこんな精神疾患が、こんな霊的問題が自分の家系にあるのか。 일본에 집집마다 정신병자 있어요. 日本には今家々ごとに精神疾患を抱える人々がいる状 정신병자 況 없는 です。 집안이 없어요. 精神疾患を患っている人がいない方が少ないほどです。 어떤 복음이 일본에 필요한지. ではこんな日本に一体どんな福音が必要なのでしょ 죄만 용서했다는 복음 갖고는 절대 안 된단 う。 말이에요. 罪からの許しだけでは片手落ちであるわけです。 사탄을 머리를 깨트린 복음이 절대 필요합니다. 私たちをこんなに苦しめてきた悪魔を打ち砕いた勝利者キリストが必ず必要です。 원래 그 복음부터
그거부터 시작됐다니까. むしろこの勝利者キリストの方が先に示された福音であるわけ 출애굽 です。 사건은 출애굽의 구원 사건은 바로 사탄에서 해방된 사건이에요. そして救いの型である出エジプトも誰からの救いでしたか？悪魔からの救いでしょう。 그래서 요새 찬양을 해도요, 그 귀신에게 시달리는 사람이 해방된 사람은 찬양이 정말 달라요. 왜냐하면 그 고통에서 저주에서 해방되었기 때문에 찬양이 감사하고 저 어지간하면 시험 안 들어요. ですから、同じ賛美を歌っていても自分がこの悪魔から救われたことに対して本当に実感があり、そしてそのことを感謝している人の賛美はやはり他とは違います。あと信仰が揺れません。 근데 죄의 용서 받다는 것은 처음에는 좋아요. 나도 그랬어요. 죄 용서 받다. 나 지옥 갈 나를 죄를 용서했다. 좋았는데 점점 갈 때 믿음도 사라지고 이 아주 시험도 잘 들고 그랬어요, 제가. ですが罪の許しだけでは私もかつては罪の許しの救いしか味わっていなかったのですが、最初は自分を罪から救ってくれたことが感謝で嬉しいんですけれども、どんどんそれが冷えていってしまってつまずいたり信仰が弱くなってしまったり限界が来てしまいま 첫사랑이 す。 사라져. 最初の初めの愛が冷えてしまいます。 마귀를 모르니까 마귀가 싸우지 않으니까. なぜなら現在進行形で働いている悪魔の仕業が分からず、その悪魔と戦っていないからです。 예수 안 믿을 때와 똑같이 영적 문제가 이 귀신 문제가 찾아온단 イ 말이에요. エス様を信じていなかった頃と同じように霊的問題がぶり返して続いてまた長引いていくわけです。 우리 누님이 그랬어요. 私の姉もそうでした。 달방 메시 싫다. タラッパンのメッセージは嫌だと。 우울증이 다시 조져요. 自分の家計の霊的問題が彼女にも現れてしまいました。 근데 다시 듣고는 한 치유 됐어요. そこでもう一度この勝利者キリストの福音を聞いて今では癒されています。 할렐루야. 네. 여러분 정말 우리가 이 복음이 얼마만큼 정말 위대한 복음, 찬양 나올 수밖에 없어요. 私たちの受けたこの救いがどれほど偉大な救いか、もう賛美が歌が出てくるしかありません。 뭐賛美が 되고 감사가 되니까 전도가 되어지는 거죠. もう賛美をするしかない、喜びがあふれる、そうなるので伝道もなされるわけです。 감동이 안 되는데 무슨 전도가 되겠어요? 感謝や感動が自分にないのにどうやって伝道ができるで 예수 しょう 믿으면 か。 이렇게 천국이 되는데 イエス様を信じてこんなにも天国になった、 이렇게 행복할 수가 있는데 こんなにも幸せになった、 이런 저주가 다 사라졌는데 こんな呪いが全部消えた。 할렐루야. 그래서 골로새서 1장 13절과 14절은 먼저 흑암에서 건져주신 복음. コロサイ1章13節から14節でも救いについて書いてありますが、救いとは暗闇の圧政から救い出されたことだと書いてあります。 마귀에서 구원받은 것이 구원이에요. この悪魔の支配から解放されたことが救いです。 그래서 하나님의 자녀가 됐고 そうやって神様の子供になりま 또 し 한 た。 가지가 바로 죄에서 구원받은 것. そしてもう一つの側面が贖い、すなわち罪の許しを得たことです。 두 가지를 다 우리가 누려야 되는 거예요. 片手落ちではなく、この二つの側面を共に味わわなければなりません。 할렐루야. 그래서 세 번째로 그러면은 그래서 그게 그 구원을 누리게 되면 예배가 되어지고 찬양이 되어져요. ではこのような救いを味わうと喜びがあふれ、賛美と礼拝ができるようになります。 그래서 하나님은 우리를 왜 구원했습니까? 神様はなぜ私たちを救ってくださいましたか？ 이스라엘 백성들을 먼저 구원한 이유가 뭐냐? 바로 다른 우상에게 이 예배 영광을 돌리지 못하도록. 出エジプト記を見た時もなぜ神様がイスラエルの民を解放したのか、それは他の偶像の神々を拝むのではなく、神様に生贄を捧げる、礼拝するためだったでしょう。 나는 여호와이니 이는 내 이름이라 나는 내 영광을 다른 자에게 내 찬송을 우상에게 주지 아니하리라. イザヤ42章8節、私は主、これが私の名、私の栄光を他の者に、私の栄誉を刻んだ像どもに与えはしない。 우상 숭배하면 3대 4대까지 망하는 거예요. なぜなら偶像崇拝すると3代4代まで滅びます。 왜 우상 숭배해서 마귀에게 종이 됐어? ですがなぜ偶像崇拝をみんなするのですか？悪魔の奴隷になっているからです。 마귀가 그렇게 우리를 멸망시키는 거죠. 悪魔が偶像崇拝させて私たちを滅ぼすわけです。 정신 문제가 오도록, 精神疾患が来るように、 육신 문제가 오도록, 肉的な問題も来るように、 지옥을 가도록, 地獄に行かせるため 3대 に、 4대까지 멸망하도록. 自分だけではなく3代4代まで滅びるように、 그래서 우리가 해방받았어요. そこから私たちは解放されまし 그러니까 た。 그걸 알으면 찬양이 될 수밖에 없고 감사가 되고 기도가 될 수밖에 です 없어요. からこのことを味わうと感謝するしかなく、賛美と祈り、礼拝と祈りをするしかありません。 15장 4절에 주여 누가 주의 이름을 두려워하지 아니하며 영화롭게 하지 아니하리까 오직 주만 거룩하시나이다. 주의 의로우신 일이 나타나셨음에 만국이 와서 주께 경배하리이다. 15章4節、感謝の告白が書いてあります。主よ、誰があなたを恐れず皆を褒めたたえないものがあるでしょうか？ただあなただけが聖なる方です。すべての国々の民は来てあなたの御前にひれ伏します。あなたの正しい裁きが明らかにされたからです。 이렇게 찬양이 될 수밖에 こ 없어요. のように賛美するしかありません。
예배자는 갈수록 정말 행복해지고 갈수록 승리합니다. そしてこのように礼拝する者はますます祝福され勝利します。 사실 현실에서 실패했더라도 관계없어요. 예배드리면 다시 승리합니다. 今現実において失敗した人としても大丈夫です。また礼拝をすれば勝利します。 예배 성공이라는 것은 정말 마귀가 가장 싫어하고 하나님 가장 기뻐하는 거예요. 礼拝に成功することは悪魔は一番憎むこと、神様は一番喜ばれることです。 또 불신자는 우상숭배할수록 심판이 오는 것을 14장 11절 15장 8절에 계속 나옵니다. またその後も見てみると、未信者は偶像崇拝すればするほど裁きが来ることがわかります。 8절에 보니까 이 심판이 재앙이 미치기까지는 성전에 능히 들어갈 자가 없더라. 15章8節を見てみると、この7つの災害が終わるまでは誰もその聖所に入ることができなかった。 16장은 일곱 마지막 재앙인데요. 이것은 이 재앙에는 살 수가 없는 재앙이에요. この後の16章は7つの大きな災いが来るのですが、もうこの災いのフェーズに入ってしまうと誰も生き残ることができません。 즉 다시 말해서 불신자는 우상숭배자는 앞으로 지옥처럼 된단 말이죠. 未信者は偶像崇拝をする者はこの先地獄のようになっていってしまうということです。 그게 앞으로 일어날 일들입니다. それがこれから起きることです。 우리가 예배드리는 것이 얼마나 복이고 우상숭배자 함께 하는 것이 얼마나 축복인 걸 아는 거죠. そのような中で私たちは偶像崇拝するのではなく神様に礼拝できるということがどれほどの祝福かよくわかるでしょう。 그래서 왜 전도를 해야 하냐? 우상숭배자들이 이제 우상숭배하지 않고 하나님께 예배자로 만들기. そしてなぜ私たちは伝道しないといけないのか。偶像崇拝者になっている人々を礼拝者に変えるためです。 그 우상숭배는 바로 마귀에게 비는 거고 偶像崇拝は悪魔に拝むことであり、 예배는 참 하나님께 예배드리는 거죠. 礼拝は誠の神様に拝むことです。 우리 사람이라는 것은 원래 인간은 하나님과 함께 있도록 하나님과 연결되도록 창조됐어요. 人はもともと神様とつながる霊的な存在として作られました。 하나님과 단절이 됐단 말이에요. ですが、その神様との関係が断絶してしまいました。 영적인 사망입니다. 霊的な死です。 그러니까 다시 회복하기 위해서 연결되기 위해서 발부동을 치는 거죠. ですから人はもう一度何とか神様につながりたいといろんなことをあがくわけです。 그게 우상숭배하는 거예요. そのあがきが偶像崇拝です。 마귀가 그걸 시키는 거예요. 悪魔がそれをさせています。 그래서 종교란 말은 하나님과 연결되는 것이란 뜻이에요. 宗教というのはもともとその言葉の意味が神様とつながるということです。 근데 가짜 종교는 하나님과 더 끊어놓는 거예요. ですが偶像宗教はどうでしょうか。神様につながるのではなく偶像の神々に騙されて神様との関係がますます壊れてしまうことです。 참 종교는 그리스도교. だから誠の宗教はキリスト教であるわけで 가짜 す。 종교는 모든 종교들이에요. 偽物の宗教が他のすべての偶像宗教です。 망하게 하는 거예요. むしろ人間を滅ぼすもので 그래서 す。 진짜 하나님을 만나는 거. 오직 복음뿐입니다. 誠の神様に出会いつながることができるのは福音しかありません。 예수 그리스도입니다. イエス・キリスト 내가 です。 곧 길이요 진리요 생명이 나로 맘지 않고는 아버지가 올 자가 없느니라. 私が道であり真理であり命なのです。私を通してでなければ誰一人神の身元に来ることはありません。 사탄이 머리가 깨져야 우리가 해방받고 하나님 만날 수가 있어요. 悪魔の頭が踏み砕かれてこそ私たちが解放され誠の神様に出会うことができます。 모든 죄가 용서받아 하나님을 만날 수가 있어요. すべての罪が許されてこそ神様に出会うことができます。 그래서 오직 예수 그리스도뿐이. ですからただイエス・キリストしかありません。 마지막 이 12월 마지막 계절 최고의 전도 계절입니다. 1年の最後のこの12月は最高の伝道シーズンです。 이때 못 오면은 1년 또 못 합니다. この時伝道できないとまたこれからの1年間伝道できません。 그래서 12월만은 절대 기회에 찬스입니다. この12月は本当に絶好の伝道のチャンス 그래서 です。 우리가 나고야 같은 경우는 이 크리스마스 이 연극이 있습니다. 名古屋の場合は名古屋クリスマスフェスティバルがあります。 그리고 정말 이번에 금년 동안에 준비한 전도지가 두 개가 혈작인데 하나는 이 신도의 실체와 불교의 실체. またこの2025年本当に素晴らしい伝道トラクトを発行しましたが、それが仏教の実態と神道の実態です。 함께 줘요. 共にこの、チラシを配ってください。 아, 불교가 이런 것이구나, 신도가 이런 것이구나 알게 돼요. 仏教はこんなものに過ぎなかったのか、神道はこんなものに過ぎなかったのかということが分かります。 해답이 유일한 진리가 그리스도 た 구원입니다. だ唯一の真理は救いはキリストであることが分かるでしょう。 각 주교회도 정말 크리스마스 이회를 맞춰서 정말 꼭 전도해야 할 사람들을 초청할 수 있도록 전도 프로그램을 기획해서
꼭 하시길 바랍니다. 各地教会もこのクリスマスシーズンに合わせて素晴らしい伝道のシーズンですから、人々を招いて伝道できるようにそれぞれクリスマスのプログラムを用意していただきたいと思います。 전도라는 것이 얼마나 축복인지 모릅니다. 伝道というのは本当に素晴らしい祝福です。 다시 또 우리 할머니의 그 친정 얘기를 또 하겠습니다. 私の家系の話をまたもう一度しますが、 그저 한 120년 전에 이 선교사가 미국의 선교사가 전라북도라는 제 고향이 전라북도인데 전라북도 호남 지방에 7명이 왔습니다. そもそも私たちの家系がどうやって救われたのかっていうと、もう100年近く前、私の地元の地域に7人のアメリカ人の宣教師が来ました。 1890년대. 1890年代 그러니까 です。 지금 130년 전, 135년 전에. ですから135年くらい前のことです。 거기서 우리 할머니 그 고향에다가 교회를 세워줬어요. 私の祖母のその故郷に教会が初めて建てられたわけで 우리 す。 할머니 어머니가 영적인 병이 생겨가지고 고생할 때 그 교회를 가가지고 치료가지고 크리스찬 이제 가문이 바뀐 겁니다. 私の祖母の義理の母がその霊的問題に苦しんで、そして教会に行ったと言いましたが、その教会もこのアメリカの宣教師たちの建てた教会で、そこで救われて霊的問題が、精神疾患が癒されました。 근데 개척은 미국의 목사님이 선교사님 했지만은 교회당을 크게 세운 것은 일본 사람이었어요. ですが最初に開拓をしたのはアメリカ人宣教師なんですが、その教会を大きく成長させたのは日本人の方でした。 구마모토 리헤이라는 이 나가사키 이키시마의 출신인데 그 사람이 한국에 와서 돈을 벌겠다. 그 당시에는 농업을 큰 평야가 있는 것을 많이 사서 쌀을 장사를 해야겠다 해가지고 와서 사업을 시작했어요. 長崎県にある壱岐島の出身である熊本利平という方が、朝鮮に行って事業をしようということで、もうそこは本当に穀倉地帯ですので、その畑を田んぼをたくさん買い入れて、地主になりました。 하오라는 그 지방인데 하오라는 뜻은 벼가 큰 호수처럼 그 지역 가면 지평선이 보입니다. 벼가 이렇게 뭐 호수처럼 큰 바다처럼 보여요. ハウォンという地域なんですが、もうそこは稲の水平線という意味の地名で、もう見渡す限り、もう水平線の見渡す限りにもう穀倉地帯が広がるものすごい農業地帯です。 근데 이 사람의 부인이 진짜 예수를 잘 믿는 사람이었어요. そしてこの方の妻がイエス様を信じるクリスチャンでし 근데 た。 보통은 돈만 벌고 끝날 텐데 거기다가 이 교회를 크게 세우고 ですから普通はもう自分のビジネスだけしてお金だけ稼いで終わりなんですが、その地域に教会を大きく増築したわけです。 그리고 하오병원이라는 병원을 세웠어요. そしてハウォン病院という病院も建てまし 그 た。 당시에 130년 전에 그런 곳에 병원이 없었어요. 전주라는 곳에 하나 있을까 말까 그렇게 세웠어요. 130年前のことですから、そんな病院なんてしょっちゅうあるものではない、もう本当にその市に一つあるかどうかという病院をその地域に建てたわけです。 그 구마모토 리에라는 사람 부부의 그 힘으로 그렇게 교회가 세워지고 병원이 세워졌어요. この熊本夫妻の尽力によって、そのように教会が大きく成長し、病院も建てられました。 만약에 그런 사람들이 그렇게 미국 선교사가 선교를 안고 이 사람들이 그렇게 헌신을 안 했다면 우리 이 할머니 친정이 구원받을 수가 없었어요. もしこのアメリカ人宣教師の宣教がなければ、またこの熊本夫妻の伝道と献身がなかったら、このように私の祖母の義理の母が救われて、私たちの家系が全員救われるということはなかったわけです。 한 120년 지나서 그 손자가 선교사가 돼가지고 이렇게 일본에 선교할 줄 누가 어떻게 알겠어요? そこから120年経って、その家系から生まれたものが宣教師になり、そして今度は逆に日本に行って宣教するということになるとは誰も思わなかったでしょう。 120년 전에는요 일본이 훨씬 왜 일본이 이렇게 발전했냐면 먼저 아시아에서는 가장 먼저 예수 믿는 사람이 많았습니다. 本当に120年前の日本にはたくさんクリスチャンがいました。なぜあの時代に日本が本当に西洋に追いつくほど強く国が良くなったのかというと、このような信仰を持っているクリスチャンたちがたくさんいたからです。 또 우리 또 고향에 그 고창이 있는데 고창에 유명한 고등학교가 고창고등학교입니다. また私の地元に五ちゃんという地域もあるのですが、そこで一番有名な高校が五ちゃん高校という高校です。 서울에 있는 어느 고등학교보다 더 좋은 もう 고등학교였어요. ソウルにある高校よりもずっと素晴らしい高校だと言われる超進学校です。 그 학교 들어가려고 막 창사진을 쳤대요 학생들이. なんとかこの五ちゃん高校に入学したいと志願する学生たちがたくさんいます。 왜 그런 학교에 세웠냐면 마스토메라는 사람이
후쿠오카 사람인데 이 사람도 마찬가지로 제 고향이 곡창지대입니다. 거기서 큰 농사를 져서 돈을 많이 벌려고 이제 사업하러 왔어요. なんで地方にそんなすごい高校があるのかというと、この高校を建てた人も福岡県出身の増富という日本人で、この人も事業をするために朝鮮に来て、そしてその地元にこの高校を建てました。 김제평야에서 이제 농사를 많이 지었어요. 最初は金ゼ平野でたくさん農業をします。 근데 이 사람도 결혼했는데 그 부인도 엄청난 또 믿음이 있는 사람, 마스토미의 부인이 そしてこの増富さんの妻もとても熱心なクリスチャンでした。 후쿠오카 사람인데요. 福岡の方ですが、 이 사람은 이제 결혼해서 자기 남편을 전도해가지고 남편을 설득시킨 거예요. このクリスチャンの妻が結婚した後、自分の夫を説得し、夫を伝道したわけです。 아, 이거 돈을 벌려고 조선에 간 것이 아니라 거기다가 조선 사람들을 전도해야 한다고. 私たちが朝鮮で自分の金儲けをするだけじゃなくって、朝鮮の人々を伝道しましょうと。 그 사람이 부인 말 듣고 아, 그렇다. 내가 돈을 벌어서 이 하나님 일을 해야겠다 해가지고 교회를 세우고 고창에다 교회를 세우고 중학교, 고등학교, 초등학교, 중학교, 고등학교를 세웠어요. そしてこの妻の話を聞いて、そうだ、私がこの稼いだお金を自分が使うだけではなく神様のためのことをしようと、この고창の地域にまず教会を建て、小学校、中学校、高校を作りました。 또 그 부인이 얼마만큼 괜찮은 사람이냐면 그 당시에 총독 부인하고 친구예요. またこの妻もとてもエリートの出身で、当時朝鮮総督の妻と友人でした。 그러니까요, 한국말을 가르치도록 다 했어요. 일본말만 그 당시에 써야 하는데 한국말 이 학교에서는 한국말도 쓴다. そのようなつながりがありますから、当時は植民地時代ですから、もう朝鮮人でも日本語しか使えないようになっていたんですが、この学校に入れば朝鮮語を使ってもいいという、そういう特別な許可を得たわけです。 그리고 엘리트들이 막 들어오는 거예요. だったらその学校に行きたいと、もう全国からエリートたちが集まりました。 다 예배드리고. そして授業の前にまず礼拝して、 그러니까 우리 고향에 그런 2명의 일본 산업인들이 와서 이렇게 활동했기 때문에 내가 받은 영향이 많습니다. このように私の故郷で熊本夫妻と増富夫妻という強い影響力を及ぼした日本人の人々がいて、だから私もその影響を受けたのだと思います。 그만큼 그 당시에는 이 믿음이 있는 일본인들이 많았어요. このような信仰のある、伝道する、献身する強いクリスチャンたちが日本にはたくさんいました。 그래서 내가 일본 무슨 빚을 10,000분의 1이라도 갚는 마음이죠. なので私はその恩義を受けたものですから、その負債を返したいという気持ちで日本宣教に強い思いがあるわけです。 근데 그렇게 믿음 있는 사람은 다 어디로 사라지고 지금 이렇게 교회도 없고 이렇게 힘드는 왜 이렇게 교회가 일본 교회가 이렇게 약해졌는지. ですが当時のそんな強い信仰を持っていた人々はみんなどこに消えて、その子孫は一体何をしていて、今の日本教会はどうしてこんなに弱くなってしまっているんでしょう 한마디로 か。 얘기한다면 창세기 3장 15절을 몰라왔어. 一言で言えば創世記3章15節を知らないからで 그러니까 す。 제가 더 열정이 생기는 거예요. だから私はもっと情念が生まれるしかありません。 이렇게 사단이 강한 나라에 그걸 모르고 어떻게 신앙생활을 하겠냐. こんなに悪魔が強く働く時代に、この創世記3章15節の福音を知らずにどうやって信仰生活ができる 우리 でしょう 교회가 か。 증거를 보이는 거예요. だからどんどん教会を通してますますこの福音が必要な理由がわかるわけです。 금년 하나 받은 응답 앞으로 내년 받을 응답 어마어마합니다. この福音を回復した私たちが今年1年間受けた祝福、これから先受ける祝福は計り知れません。 그렇게 들으면서도 늘 마귀에게는 미움이 안 생기고 사람 원망하고 사람 미워하고 그러면 안 되죠. ですがいつもこの創世記3章15節の福音を聞いていながら悪魔に対する敵意は生まれず、人に敵意を向けて人を恨んでそのままではいけないでしょう。 그래 정말 왜 전도 선교해야 하는지. そしてなぜ私たちが伝道宣教をしないといけないのか。 그 사람들의 성도가 100년 지나니까 이런 열매들이 나올 줄 누가 알았겠어요. その130年前にそのように人生をかけて献身し伝道宣教した人々が、その130年後にこんな実りがあってこういう伝道の宮座が広がっているとは、その当事者の人々も知らなかったと 지금 思いま 한국은 す。 선교 대국이 돼가지고 얼마나 선교사들이 많이 나왔는지 今で 몰라요. はこのような宣教のおかげで逆に韓国が宣教大国になり、今全世界にたくさんの宣教師たちを送っています。 지금은요 일본보다 더 잘 살아요. 일본이 そ 한국이 の結 훨씬. 果韓国という国も祝福されて、もう日本よりも韓国の方が勢いがあります。 뭐 사람들도 얼마나 이게 누리는지 몰라요. もうそのことを国際的にもたくさんいろんな国威が上がって、もう韓国人たちもそれを味わっているわけ 뭐 です。 돈은 없어도 뭐 해외 가면은 뭐 인천공항 가면 사람이 위에 쳐져요. もうインチョン空港に行けばもう出国しよう帰国しようという人たちが
がもうたくさんいます。にぎわいがすごいです。 일본 사람 겁이 나서도 못 가고 もう日本の人たちはもう怖くてどんどん内向きになってなかなか海外に出ることもでき 우상숭배하는 ない。 동안 30년 동안에 일본은 완전히 제자리 걸음이에요. もう偶像崇拝をした結果、日本はこの30年間もう完全に停滞しました。 제자리 걸음하고 있다니까. 今も停滞しています。 이것을 바꾸는 것은 우리 복음성교회뿐이에요. これを変えられるのは福音宣教協会しかありません。 일본 교회를 바꿔야 하고 日本の教会を変えないといけ 일본 な 복음화 い。日本を福音化しないといけません。 재앙을 없애는 교회, 災いを止める教会です。 일본을 복음하는 교회, 日本を福音化する教会です。 세계 복음하는 교회를 우리를 부르셨어요. 世界福音化する教会として私たちは召されました。 그 방법이 뭐냐? 예배입니다. その方法が礼拝です。 예배 성공은 정말 전도 성공이 됐고 礼拝の成功が伝道の成功です。 인생 모든 것에 하나님의 은혜가 人 넘치는 生のすべてに神様の恵みがあふれるでしょう。 모든 우리 성도들이 정말 오늘 또 예배를 통해서 승리하기를 주님 축복합니다. 全生徒の皆さんがこの礼拝を通して今週も勝利されることを信じます。 전도 선교하는 교회로서 정말 그 12월 달 최고의 계절을 우리가 찬스를 붙잡읍시다. そして伝道宣教する教会としてこの12月という最高の伝道シーズンのチャンスをつかみましょ 기도하겠습니다. う。お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 저희들에게 정말 승리자로서 예배할 수 있도록 정말 그리스도의 그 은혜에 감사하는 예배를 드리게 하심을 감사합니다. 私たちが勝利者として神様から受けたキリストから受けたこの素晴らしい完璧な救いを感謝する礼拝ができたこと感謝します。 주님 이 예배를 통해서 모든 영육간의 치유가 되어지고 この礼拝を通して霊肉ともに癒されますよう 흑암이 に 완전히 무너지고 完全に暗闇は打ち砕かれて 현장에 정말 하나님의 축복이 임하게 하주옵소서. 現場に神の国が望まれますよう 전도의 に 문을 열어주옵소서. 伝道の門を開いてください。 주님께서 영광을 받아주시고 神様が栄光を受けになってくだ 12월 さ 달 い。 최고의 전도하는 계절이 되게 해주옵소서. 12月が最高の伝道シーズンになりますよう 예수 に 그리스도 이름으로 イ 기도드렸습니다. エス・キリストの皆によってお祈りします。アメンアーメン。